హలో అండి. ఇప్పుడు మనం చూస్తున్న లొకేషన్ వచ్చేసి పులిచింతల, నల్గొండ డిస్ట్రిక్ట్ సూర్యాపేట దగ్గర ఉంటుందండి. ఇది చూడడానికి చాలా బ్యూటిఫుల్గా ఉంటుంది. ప్లస్ దాంతోపాటు ఫ్యామిలీతో పాటు వెళ్ళొచ్చు ఇక్కడికి. డిస్టెన్స్ కూడా చాలా తక్కువ. అండ్ సేమ్ ఇక్కడ సీ ఫుడ్స్ కూడా ప్రిపేర్ చేస్తుంటారు. చాలా బాగుంటుంది. వీకెండ్స్ కూడా ప్లాన్ చేసుకోవడానికి చాలా అనువుగా ఉంటుంది ప్లేస్ అండి ఇది. ఓకే, ఇంకా లేట్ ఎందుకు, మీకు నచ్చితే వెంటనే లేయండి. స్టార్ట్. ఇది వయా సూర్యాపేట నుండి 120 కిలోమీటర్స్ వస్తుంది. దీని తర్వాత వచ్చేసి ఆంధ్ర పార్డర్ అనమాట ఇది.